চলের নি বা ভাইসাব, মাপ যুগ? কত করি লাগাইছইন কেজি? ও 60টা 1 কেজি নি? ইয়া ভাই, 10 টেকা পিস পড়ি গেছে বা। 10 টেকা পিস পড়ি গেছে নি? এটা ওটা খেত লাগাইতাম অইবো এবার। একটা ধরলে 10 টেকা। ইয়া, যে খেসমা দেখি, দুইটা অই গেল। কি জাদু আছে নাকি? একটা দুইটা অই যায় দেখি। কি কি দেওয়া হবে? সময় দুইটা অই যায় দেখি। কারবার। এর তো 60টারে তুমি এখন আটটা বানাই ফেলাইলা, এই কিলা বানাইলে? ব্যবসা কিলা চলের? ঈদর বাজার লাগি গেছে নি? ঈদর বাজার? নাই নি? যাই হোক, মুখী কত করি? আর কলা কত করি? আর তোমার জো কত করি? টমেটো? ইতারে হকলতা ফরমালিন দেওয়া টমেটো। কেড়া বেচা নেখা সেফা নেখা অইয়া বইতাছে। আচ্ছা, লেম্বুও তো বিকে না দেখি, লেম্বুও তো নষ্ট অই যায়। কেউ তো মাল কমাই আনো না কেনে, ই ফুরুতামি করো কেনে? মাল যেলা চলে ওলা আনবায় না কিতা রবো? তুরা আনবায়, তুরা বেচবায়, তুরা আনবায়, নষ্ট অইতো না মাল। ওটা নষ্ট অই যার না মাল। লেম্বু ইতা কোন দেশি? কানাইঘাটে অত মোটা মোটা লেম্বু নি? এ তো বেতাল অবস্থা দেখি। এ কটা 6 কেজি অইবো। পিয়াইজ তেল বেশি বিকের নি আল্লাহ জানে। ইতা বিকের নি রে ভাইসাব? পিয়াইজ কত করি এখন? পিয়াইজর দাম যে সময় বালা আছিল, ওই সময় তুমরার পাওয়ার আছিল রে ভাই। ই সময় বেটাইন্তে, অনেক বেটাইন্তে তুকাইছইন পিয়াইজ আলা ব্যবসায়ী, দামান বানাইতা করে। আর এখন লামতে লামতে এমন লামা লামছে 25 টেকাত কেজি। হ্যাঁ, দেখো আল্লায় কেউরে রুইশো তুলিলাইন আর কেউরে লামাইলাইন। হ্যাঁ, তুমরা এই সময় পিয়াইজর ব্যবসায়ী অকলর কি দাম আছিল, হ্যাঁ? যাই হোক, সেমাই ভাই বিকে নি রে ভাই? ঈদর বাজার লাগি গেছে নি? আপনে তো শুভ মাররা, আপনার মন তো মোবাইলো, আপনে আন্তাজি মাররা। হয়। ফাটাফাটি মাররা। যাই হোক, কিতা কিতা, ইতা লাল পাউডার বার অইছে না কিতা? মরিচ নি ইতা? ইতা জীবনে দেখলাম না তো মরিচ। সারা জীবন দেখলাম রাঁধুনি প্যাকেটো, টাইগারর প্যাকেটো, ইতা কুনান থাকি আইলো তে? ইগু ও দেখো, আরক বেদিশা গালা, দূর তুক্কু তুক্কু, তুমি বেদিশা নায়, তুমি বালা মানুষ। তুমিও খাইয়া ফালাইছো নি? চিন্তা করো, মফিজ কুন্দুকে ফকির অইছে, বুঝছো নি? বেটা খাইয়া আর ইনো উবার না, একটু পরে দূরে গিয়া বেটা খেলা। বুঝছো নি? ও তো বেটা দৌড়ে। ও যে বেটা খাইয়া গেল, দাবি ছাড়াইয়া গেছে নি? কিয়ামতর দিন আটকি যিবো, সুন্দর লাগি। হ্যাঁ? খাইয়া দেখিয়া গেছে কি তো, কইছো না? জাল বুলে লাগছে কি, কিতা বুঝলাম না তো, বেটা দৌড়ে। যাই হোক, ভাইসাব অকল বালা আছইন তো? আচ্ছা, আচ্ছা, ইগু কিতা মটর নি, মটর? চানা ডাইল নি, আমি কই মটর না কিতা, আর ইগু কিতা? ও, আমি ওগু দেখিয়া কইছিলাম মটর মনে হয়, অখন দেখি সুপারি, কই অত বড় বড় মটর আইলো কই দেখি। যাই হোক, ভাইসাব অকল, আমরা অনেক মজা করার, মনো কষ্ট করি না জানো। হ্যাঁ? তুমি আমার হুরুবেলার বন্ধু নি? ইয়া, লেমটা খালো কত খেলাইছি তুমার লগে। হ্যাঁ? কই আছলা এতদিন? তুমারে বউত দিন দেখলাম না। ইতা লেম্বু উম্বু কত করি বিকে? ইতা 20 টেকা। গুটা নি? জি না, আলি। 60টা নি? জি। আর ইতা আলি? ইতা আলি মনো করউক্কা 200 টেকা। ও হুনো। 150 টেকা। লেম্বুর টিপা মারলে রস বার অয়, এগুর টিপা মারলে বাকলও বার অইতো না। এগু বুলে 150 টেকা, 200 টেকা আলি। এলা কত বড় বেদিশা আমার বন্ধু, চিন্তা করো, ইতা কইয়া লাভ নাই। লেম্বুর টিপা মারলে রস বার অইবো না রে বাচ্চা? জি, জি। এগু 20 টেকা আর এগু 150 টেকা আলি। কুন পাগলে নিতো ইতা তো? এমনে ব্যবসা কিলা অর অখান কও? মোটামুটি ভালা অর। ভালা অর নি? জি। যাই হোক, মাশাআল্লাহ, ভালা অইলে অইলে। ঈদর বাজার লাগি গেছে নি? জি, ইনশাআল্লাহ। আচ্ছা, আচ্ছা, ঈদর লাগি কিতা জানি তুলিয়া তুলিয়া নি মানষে। ইটা কুন বাজার? ইখান কালীগঞ্জ বাজার। জকিগঞ্জ। জি। জকিগঞ্জর কালীগঞ্জর নি বাজার ইখান? জি, জি। আচ্ছা, জকিগঞ্জর কালীগঞ্জর বাজার আমরা আছি। ইটা বন্ধ কেনে লাগাইছইন তারা? না কিতা? আসলে বড় বাজার তো, সবজির বাজারও বেশি বড়, কাপড় বাজারও বড়, গরুর বাজারও বড়, হকলতাও ই বাজারো সবতা বড়। এরপরে কদুও বড়, না কদু হুরু। চাচা, ইতা কত করি বেচরায় পিস? ইতার না, আমি চাচা দাম জানতাম চাইরাম। গুটা ইতা আরো কদিন পরে বেচো। অউ যে কুরবানির ঈদ পাইবো মানষে, অউ সময় চলবো বেশি। হাতকরা আছে নি? না, হাতকরা রাখিও, কুরবানির ঈদর সময় বেচতে পারবায়। এই লেম্বুর কিতা কারখানা না কিতা ইখানো বুঝি না, লেম্বু নষ্ট অইয়া যায়, খাওরা নাই। কই থাকি আনছো ইতা? আমরা আনি তো শ্রীমঙ্গল থাকি। শ্রীমঙ্গলর লেম্বু নি? বাক্কা বড় বাজার আছে না নি চাচা? সবজি বাজার। পাক্কা বড় বাজার নি? মাছ বাজার কোন সাইডে? ব্যবসা বাণিজ্য কিলা করতে? ভালা, না নি? ঠিক আছে, চাচা, এটা। যাই হোক, আমরা ছোট্ট একটা ভিডিও দিমু। চাচা, ভালা আছইন নি? আচ্ছা রে বাবা সোনা, ভালা থাকলে অইলো বেটা। অত মুখী কেনে বাবা তোমার ইনো? হকলটি ভরি দিছইন। যাই হোক, আমি আর কই এক মুখী দেখি পাঁচটা ভরিল্লা খাড়া। সবজি পাইরা না নি আপনে? মানে শর্ট মারি দিছে না, মানে মিলেরও না? তে তো সবজির দাম বাড়ি যিবো না কিনা? আচ্ছা, আচ্ছা, যাই হোক। কুনান থাকি আনইন সবজি? সিলেটও মিলে না নি? আজকে খুব দাম বাপ, 27 টাকা, 28 টাকা, 30 টাকা। মুখী কত করি বেচরা তে? 35 টাকা। মুখী 35 টাকা। মুখীর দাম বাড়ছে না মনে হয়। মুখী তো ওলাউ চলে কদিন ধরি। বাজার কিতা অবস্থা আপনার? বাজারর অবস্থা কিতা? ভালা আছে নি? মোটামুটি আলহামদুলিল্লাহ ভালা আছে, মোটামুটি আছে। ইদু তো কোরবানি মানছে, এই বাজারও মানছে। যাই হোক, আমরা আছি এই কালীগঞ্জর বাজার, জকিগঞ্জ। যাই কি চাচা? সবজির বাজারও তো একেবারে পাক্কা মানুষ। ও দেউকা। বিচি কত করি? অত সস্তা কেনে বা? কাঠলর দাম বেশি, বিচির দাম কম। হ্যাঁ? ইটা কুন জাগা থাকি আনছইন? সিলেট থাকি নি? ও, বুঝছি। বাড়ি। চা মজা নি রে ভাই সাহেব? মজা আছে নি? লেবু আছে দিনি, খাইয়া এই মুখে এক কাপ। যাই হোক, প্রিয় ভিউয়ার্স সকল, আমরা সবজির বাজার আসলে দেখাইলাম। আসলে কালীগঞ্জর বাজার বিশাল বড় বাজার, দেখাইয়া শেষ করার মতো কোনো জায়গা নাই। আমরা চেষ্টা করছি আপনারারে কিছু দেখাইতাম। ভালা থাকবা, সুস্থ থাকবা, নিরাপদ থাকবা। আমরা চেষ্টা করবো অন্যদিন আপনারারে অন্য কোনো জায়গা থাকি কোনো কিছু দেখাইতাম। এখন বিদায় নিয়ে কি, আল্লাহ হাফেজ। আচ্ছা, কিতা রে? বাজার করলিছো নি? না করতায়? করিলাও। সবজির বাজার না নি? ও লাস্ট মাথার গল্লি নি না কিতা? না, মানে, ই গল্লির পরে তো আর গল্লি নাই। না, আছে, আছে, আছে। না, হিবায় কইছে না, আমি ও সাইডে আর আছে নি বাজার? না, ওটাও তো এই সাইডর লাগি লাস্ট মাথা। যাই হোক, সবজি বিশাল দোকান, ইটা সবজি আর টবজি তো আসলে শেষ করাই তো। হয়, ভিতর বাজার আরো আছে নি? যাই হোক, আমরা শেষ করি নিলাম, ভালা থাকউক্কা।